ระอรหันต์ มื้อนี้ญาติโยมเฮาคือกัน คันเฮ็ดถูกเฮ็ดแม่น ฟังให้เข้าใจ สังเกตเวลาเฮาประพฤติปฏิบัติ เฮ็ดให้มันเป็น อย่าเฮ็ดให้มันคือ อาตมาบอกโยมอยู่วัดแนวนี้เด้ อย่าเฮ็ดให้มันคือ คือนี่คือเพิ่น เฮ็ดให้มันคือเพิ่น แต่เจ้าของบ่เข้าใจ มันบ่เป็นประโยชน์ เฮ็ดหยังทำหยังให้มันเกิดจากความเข้าใจ บ่คือผู้ใดก็ซ่างมันเถาะ แต่มันเกิดจากความเข้าใจเป็นเหตุเป็นผลน่ะ มันสิเป็นประโยชน์สำหรับการซ่อยเหลือจิตวิญญาณเจ้าของ นี่เรื่องจั่งซี้ ให้ญาติโยมได้ทบทวน อาตมาเว้ามาทั้งหมดเนี่ย บ่ได้เว้าเรื่องบุญแจกข้าว เพราะว่าอาจารย์เพิ่นเว้าไปแล้ว ก็สิองค์ต่อๆ ไปก็สิมาเว้าผู้ละเล็ก